이 지붕은 경사도가 거의 없어요. 3도밖에 안 돼서 그냥 타원형이 안 나오고 거의 원과 가까운 모양이 됩니다. 그래서 그냥 원을 그렸습니다. 오케이. 보이죠? 녹다가 말지? 징크 상부를 제거를 하고 스티로폼을 제거하는 과정에서 바닥에 물이 흠뻑 젖어 있는 걸 발견을 했습니다. 여기서 어서 물이 들어오는 것 같아요. 추정하건대 경사도가 낮고 여기 마감이 지금